저도 목표를 늘 실패만 했던 사람이에요. 30대까지는 진짜 제 목표는 거의 단 한 개도 이루어지지 않았습니다. 그런데 제가 목표를 어떻게 알게 되었냐? 바로 이 책입니다. 잠들어 있는 성공 시스템. 다른 말로 이 성공 시스템이 뭐냐? 바로 목표였습니다. 그래서 이 책을 한마디로 요약을 김동수 원장님, 감수하신 분께 제가 직접 여쭤봤더니 그분이 이렇게 이야기하셨습니다. 성공은 목표다. 나머지는 주석이다. 목표가 없는 사람은 목표가 있는 사람들을 위한 네모에 처해진다. 와, 저는 이 문장을 읽고 제 인생이요 완전히 예전에는 엉망으로 살았다는 걸 그때 깨달았습니다. 이 대답은 제가 맨 마지막에 넣어놓을 테니까 끝까지 시청하시기 바랍니다. 그러면 제가 인생을 바꿨던 이 목표 설정 방법, 목표를 실패하지 않는 방법, 그 이야기 지금부터 시작하겠습니다. 방금 시작할 때 제가 성공은 목표다, 나머지는 주석이다. 다시 한 번 더 보여드릴게요. 정말 중요합니다. 우리는 목표가 없잖아요. 그러면 이 안에서 무언가가 움직이지 않아요. 동기가 부여가 되지 않습니다. 여러분들께 이런 목표를 한번 세워드릴게요. 아침에 예를 들어 나 일찍 일어나야 돼 라고 하잖아요. 그러면 자기 전에, 주무시기 바로 직전에 여러분들이 일어나고 싶은 시간 있죠. 오늘 아침에 제가 5시에 일어나야지 이걸 10번 외치고 딱 눈 떴는데요. 5시 1분이었습니다. 보통은 1분 전에 깨는데 5시 1분에 깼습니다. 알람도 안 맞춰놨어요. 여러분 내일부터 아침에 자기 직전에 자기에게 목표를 한번 설정해보세요. 그걸 10번만 딱 외치고 주무셔보세요. 신기하게 그 시간에 눈이 팡 하고 떠질 겁니다. 이게 브라이언 트레이시에 있었던 이야기를 실제로 했더니 저도 되더라고요. 그 목표는 자동 시스템이에요. 뭔가를 계속 품으면요, 우리 몸이 그쪽으로 가려고 하는 시스템이 작동됩니다. 그런데 이걸 안 세우잖아요. 그러면 아무것도 안 생겨요. 자, 그래서 만약에 여러분들이 인생에 대한 아무런 목표가 없다, 그때는 예를 들어 가벼운 것부터 하세요. 운동도 좋고요. 그 다음에 책 읽는 것도 좋아요. 하지만 무리하게 하지 마십시오. 그래서 예를 들어 나는 내일 책을 읽겠다, 아니면 내일 아침에 5시에 일어나겠다. 이걸 갖다가 밤에 자기 직전에 계속 목표를 그렇게 스스로 한번 외쳐보세요. 근데 사람들이 목표를 진짜 세우지 않는 4가지 이유가 있다고 합니다. 먼저 첫 번째는요, 중요성을 몰라요. 저도 그랬습니다. 근데 제가 여기서 말하는 목표는 제대로 안 세웠죠. 방법을 모르는 거예요. 두 번째는 그 방법을 몰라요. 저도 이 2가지가 동시에 일어났습니다. 저는 그 친구들하고 만나서 이야기를 하다 보니까 친구들이 매 새해가 될 때 그 연말에 만나잖아요. 그럼 친구들 중에 다음에 목표에 대해서 이야기하는 사람은 저 말고 아무도 없어요. 그리고 제 주변에 사람들 만나잖아요. 목표에 대해서 이야기하는 사람 아무도 없어요. 적어서 자랑하는 사람도 없어요. 근데 제가 이제 이걸 계속하고 다니고 성공하는 사람들을 만나고 좀 일명 잘 나가는 사람들을 만나잖아요. 이 사람들은 새해 목표를 무조건 세워요. 근데 우리가 말하는 그런 목표가 아니에요. 정말 디테일한 목표, 금액 얼마, 몇 월에 뭐하고 그런 스케줄링을 다 짜버립니다. 구체적인 방법, 그 방법 이따가 이야기해 드릴게요. 그래서 방법을 몰라요. 중요성도 몰라요. 정말 중요합니다. 그리고 방법을 아셔야 돼요. 세 번째는 거부에 대한 두려움이에요. 이 거부는요, 다른 사람이 약간 이렇게 거부하는 거 있죠. 아니면 비판. 야, 네가 그거 어떻게 해? 야, 너 못해. 약간 이런 시선들, 아니면 뒷담화라 하는 그런 시선들, 이런 것들이 싫다라는 거죠. 저도 맨 처음에 책 쓴다라고 저희 가족들한테 이야기했어요. 저희 형부터 자가 미쳤나 이런 느낌으로 눈빛으로 보더라고요. 그리고 제가 이따가 한번 보여드리지만 제 목표들을 쭉 다 적었어요. 다 적었는데 이것들을 보면서 사람들이 야, 정말 할 수 있겠어? 정말 할 수 있겠어? 와, 나도 아직 못 믿겠는데 사람들이 계속 그렇게 의심하니까 미쳐버리겠더라고요. 그때는 방법이 하나가 있습니다. 나와 같은 방향으로 뛰고 있는 사람들, 아니면 목표가 있는 사람들끼리만 이야기하고요, 비난하고 비평하는, 불평하는 사람들한테는 이야기하지 마세요. 저도 이렇게 이야기하잖아요. 그러면 못한다라고 이야기합니다. 저는 유튜브 구독자 10만이 목표라니까요, 올해. 괜찮아요. 거부하면 댓글 지워버리면 돼요. 이제는 신경도 안 씁니다. 근데 이렇게 안 해놓으면 제가 작동이 되지 않아요. 제가 작동해서 원리 한번 보여드릴게요. 마지막 4번째는 이게 제일 큽니다. 실패에 대한 두려움. 어차피 지난번에 한번 세워봤는데 안 됐거든요. 안 됐어. 그래서 올해도 세워봐야 안 되겠지. 세워봐야 안 돼. 저도 그랬어요.
목표 세워봐야 또 실패할 건데 뭐 하려고 세워? 실패하는 게 너무 두렵잖아요. 실패를 하지 않는 방법은 목표를 안 세우면 실패를 안 할 거 아니에요. 근데 목표를 세우면 실패할 거 아니에요. 그게 두려운 거예요. 근데 제가 지난번에 고정형 성장형 마인드 이야기했죠. 고정형, 즉 성공하는 사람들이나 발전하는 사람들은 성장형 마인드, 실패를 과정으로 여긴다. 실패는 그 징검다리다. 실패를 지나가야 성공이 온다라는 겁니다. 저도 이걸 처음에 깨달았던 게 뭐냐면 브라이언 트레이시 이 그림을 보고 깨달았어요. 자, 브라이언 트레이시 뒤에 시커먼색 그림자에 뭐라고 적혀 있습니까? 네, 실패 7개가 있습니다. 그래서 브라이언 트레이시는 이렇게 이야기합니다. 실패하십시오. 그것도 빠르게 실패하십시오. 실패가 7번 지나가야 성공이 옵니다. 에? 실패를 빠르게 하라고요? 왜? 실패를 하다 보면 배우는 것들이 많고 그것을 통해서 성장을 해야 된다. 그래서 시도가 많을수록, 여러 가지를 많이 시도할수록 성공의 가능성은 높습니다. 제가 럭키라는 책에서도 그 이야기했죠. 운을 불러들이기 위해서는 시도라는 씨앗을 심어야 된다. 도전이라는 씨앗을 심어야 된다. 갑자기 이 책 여기 있네요. 빠르게 실패해야 됩니다. 왜? 빠르게 실패할수록 성공이 빠르게 옵니다. 느리게 실패할수록 성공은 느리게 오고요. 그리고 실패를 안 할수록 성공은 안 옵니다. 이렇게 생각하세요. 그렇게 하면요, 두렵지 않습니다. 저도 유튜브 채널 많이 말아먹었잖아요. 그리고 저 유튜브 영상 찍을 때 어떤 마음 하냐면 7개 찍으면 1개가 중박난다. 7개 찍으면 1개 중박난다라는 마음으로 찍어요. 그리고 예전에 제가 책 투고할 때 정말 저도 두려웠죠. 실패할까봐. 근데 투고를 여기 보시면 맨날 이런 거 오는 거예요. 실패해요, 실패. 그때 저는 이렇게 생각했어요. 이제 그 징검다리 하나 지났다, 2개 지났다, 3개 지났다, 4개 지났다. 그렇게 하면서 징검다리 그냥 지나간 거예요. 그래서 결국은 이 책이 그 징검다리 몇 개 지났냐면 그 실패라고 이야기 안 하겠습니다. 저는 그냥 징검다리라고 하겠습니다. 징검다리를 약 한 180번 정도의 제안서를 넣었는데 그 중에 하나 됐어요. 근데 거기서 안 좋아서 파기했어요. 계약을. 그리고 나서 또 한 번 더 했는데 또 이상하게 책이 만들어져 가지고 또 파기했어요. 그래서 결국은 제가 한 250군데 정도 제안서를 넣고 이 책이 세상에 나온 겁니다. 징검다리 250개 지났습니다. 그리고 이 다현 출판사하고 저하고 잘 맞아가지고 계속해서 출판해서 책을 한 5권 정도? 4권 정도 냈던 것 같아요. 아무튼 그렇게 해서 되더라고요. 이 4가지를 깨기 시작하면서부터 목표를 세우기 시작했습니다. 만약 여러분들이 목표가 없다면, 세우지 않았다면 이걸 깨셔야 됩니다. 중요합니다. 방법 오늘 알려드리겠습니다. 누군가가 이야기하면 뭐 못할 거라고 비난하면 그 사람이나 아니면 그 사람들 못 보게끔 하십시오. 나와 목표 방향이 똑같은 사람하고는 공유하는 게 좋습니다. 그리고 실패에 대한 두려움은 과정이라고 여기십시오. 이 4가지를 깨기 시작하면 목표를 세울 수 있는데요. 그 구체적인 방법은 이 스마트 목표 설정이라는 게 있습니다. 스마트, 즉 제가 예전에 영상에 디테일하게 한번 올렸거든요. 그 영상을 한번 참고해 주시고요. 오늘은 그냥 간단하게만 말씀드리겠습니다. S, specific, 구체적이고 분명해야 됩니다. 뭐 예를 들어 부자가 되겠다, 다이어트 하겠다, 구체적이지 않죠. miserable, 측정 가능해야 됩니다. 부자가 되면 나 10억 벌겠다, 이런 식으로. 뭐 다이어트를 하면 5kg를 감량하겠다, 이런 식으로 수치가 들어가면 그 목표가 이루어질 확률이 높습니다. attainable, 사람들이요 그 목표와 내가 이룰 수 있는 갭 차이가 너무 커버리면요 아예 포기하게 됩니다. 쉽게 표현해서 헬스장에 갔는데 너무 무거워요. 너무 무거운 그 100kg짜리 역기가 있어요. 저는 근육량 자체가 안 되죠. 가서 그거 잡아봐야 못 듭니다. 그러면 제가 일단 할 수 있는 최대한이나 최소한의 양을 잡고 그 사이를 운동을 해야 계속해서 할 수 있다라는 거죠. 너무 무거운 목표를 하면요 거부감이 듭니다. 하기 싫어집니다. 힘들어집니다. 그래서 계속 하지 못하죠. 그래서 가능한 목표를 세워야 됩니다. 근데 나중에 처음에는 약하게, 즉 초보자들은 아령을 가벼운 거 들고요. 중수가 되면 자기의 무게에 맞게 들고요. 고수가 되잖아요. 그러면 자기 무게보다 조금 더 해야 돼요. 왜? 근육은 커지려면 더 무거운 무게로 들어야 살짝 찢어지잖아요. 그래서 어테이너블한 것도 사람마다 초보자는 제일 어테이너블하게, 그리고 중수는 자기의 양에 만큼 딱 맞게 하고요. 고수들은
맥시멈 플러스 조금 더 하는 거예요. 여러분 헬스장 PT가 들어가면 하잖아요. 하나 더 하듯이 이제 이거 찢으려고 하는 사람들, 성장하고 싶은 사람들은 조금만 더 높게 잡으세요. 할 수 있는 만큼에서 한두 개 정도 높게 잡는 겁니다. 네 번째는 렐러번트. 여러분들하고 관련이 있어야 돼요. 저도 유튜브 찍고 있는 거 너무 뜬금없는 거 찍으면 안 되잖아요, 강사가. 그래서 이렇게 하는 겁니다. 다섯 번째는 타임 베이스. 마감 기한이 들어가야 돼요. 그래서 이 5가지를 목표에 집어넣으면 되는데, 제 걸로 해볼게요. 저는 원래 목표가 지금 유튜브 10만 구독자를 만드는 게 올해 가장 큰 목표예요. 그리고 심지어는 제가 목표를 핸드폰에 적어요. 멀리 둬서. 그래서 목표를 이렇게 적어놓고, 여기다가, 바탕화면에다가 적어놓죠. 요렇게. 블로그는 오히려 줄였어요. 건강, 책, 돈, 한 건 쓰고, 유튜브 10만을 맨 처음에 넣은 이유가 뭐냐면, 제가 제일 먼저 해야 될 거예요. 가장 큰 거예요. 제 인생에서. 올해, 2023년에 가장 큰 거예요. 그래서 저는 이거부터 해야겠다라고 마음 먹었습니다. 그래서 유튜브로 제가 가정을 하면 이렇습니다. 유튜브를 이렇게 스페시픽 해야 되죠. 구체적이고 분명한. 일주일에 몇 개? 타임베이스죠. 일주일에 타임베이스. 저하고 관련 있죠? 이럴 수 있는 거 해보니까 옛날에 일주일 2개씩 올렸어요. 빠르게 실패하라면서요. 시간 날 때는 일주일에 7개를 찍기로 했습니다. 그리고 뒤에 걸 미리 포진시키는 거예요. 이렇게 예약 걸어가지고. 그 전략을 지금 쓰기로 마음먹고 지금 일주일에 7개를 찍기로 마음먹었습니다. 참고로 토요일, 일요일은 안 합니다. 중간에 강의도 포진이 되어 있죠. 저는 그리고 오늘 저녁은 해외여행 갑니다. 가족들이랑. 그러면 뒤에 못 하잖아요. 그래서 지난주에 좀 많이 하고 이렇게 했어요. 그건 이따가 보여드릴게요. 그렇게 저는 일주일에 7개. 측정 가능하죠? 구체적이죠? 이럴 수 있죠? 예전에는 2개였는데 이제 해보니까 되더라고요. 그리고 렐러번트. 관련 있죠? 시간 베이스 다 들어갔죠. 그래서 저는 일주일에 7개를 찍는 거를 이렇게 스마트하게 목표를 설정했습니다. 여러분들의 목표에는 이 스마트가 다 들어가 있나요? 다 들어가 있다면 그 목표는 이루어질 확률이 높아집니다. 반대로 이게 없다면 이루어질 확률이 떨어집니다. 그래서 여러분들이 실패하고 무너지는 이유는 제대로 된 방법을 세우지 않는데요. 또 하나가 더 있죠. 역산 스케줄링이라고 그러니까 목표 지점을 먼저 찍고 돌아오는 거예요. 제가 유튜브 10만 구독자를 만들겠다. 그럼 어떻게 하면 유튜브 10만 구독자가 될까? 도미노를 쭉 세워봐요. 1월달에 몇 개, 2월달에 몇 개, 3월달에 몇 개 쭉 가다가 하나가 탕 터져야 나머지가 확 넘어가겠죠. 그러려면 어떻게 해야 될까? 그러려면 어떻게 해요? 일주일에 3개 올린다. 3개 올린다. 그래서 정량을 만들어갖고 했는데 이게 바로 방법이에요. 제가 2030년에 스타 강사가 되겠다라고 정량을 찍었어요. 이렇게요. 그럼 그전에는 전국구 강사. 그전에는 그래서 이걸 갖다가 이렇게 하기로 구체적으로 다 적어놓고 지금 7시 기상. 옛날에 제가 많이 걸렸네요. 저 오늘도 5시에 일어났는데 제가 이거 붙였죠. 구체적인 방법들, 계획들 여기 있네요. 여기 다 적어놓고 이걸 했어요. 물론 안 한 것도 몇 개 있고요. 체크한 건 했어요. 자, 이렇게 행동 원칙 적어놓고 여긴 장기 목표, 중기 목표, 단기 목표. 2030년, 20년인가요? 20년. 지났네 벌써. 2009년도였으니까. 이거 보세요. 이걸 실질적으로 목표를 이렇게 세웠더니 점점 이루어졌고 12권의 책이 출간되었고 전국구 강사가 되었어요. 그게 바로 방법이었어요. 그리고 눈으로 계속 볼 수 있는데 두는 거예요. 눈으로 계속 볼 수 있는데. 저는 예전에는 이렇게 다이어리다가 다 찢어졌죠. 눈으로 볼 수 있는 데다가 맨날 보는 거예요. 맨날. 아까 방금 보여드렸죠. 이거 맨날 이렇게요. 맨날 보면요. 어쩔 수 없이 다시 돌아갑니다. 성공 시스템이라니까요. 목표는 성공 시스템이에요. 그래서 목표를 정하고 하는 거예요. 그리고 오늘도 계획해야 되죠. 인생 전체에 대한 것도 하지만 오늘도 스마트하게 계획을 세우는 겁니다. 제 걸로 한번 보여드릴게요. 오늘이네요. 오늘 제가 지금 녹화 버튼을 안 누르고 녹화를 몇 번을 했는지 모르겠어요. 이게 제가 편집 시간을 줄이는 방법을 알았는데 제가 녹화를 안 누르고 계속 찍었더라고요. 다시 찍고 있습니다. 자, 아무튼 그래서 지금 오버타임 됐네요. 원래 9시 반에 와서 요 기획하고 제가 아까 PPT 이런 것들도 좀 만들고 이렇게 해서 촬영해서 편집까지 끝내야 되는데 편집까지 끝내지 못했네요. 그러면 제가 사실상 요렇게 되겠죠. 근데 요까지는 표시 안 합니다. 안 하고 그래서 오늘 1개 만들고 오후 시간에 두 번째 거 이게 2개 만든다가 아니라 이거는
이건 오타 한 개 만들 거예요. 시간이 없기 때문에. 그리고 아이들 등원시키고, 하원이죠? 하원시키고 세부에 출발해야 되기 때문에 오늘은 2개는 못하고 오늘은 2개만 하겠다라고 했어요. 그리고 어제는 그 하루 종일 10시부터 3시까지 있었고, 이동해서 사무실 와서 유튜브 1개 그 촬영을 못했고, 지난번에 거 밀린 거 그 편집 다 했어요. 자막 작업 2개 정도 하고, 그래서 저녁에 약속이 있어 나갔습니다. 자, 요렇게 되었는데요. 여기 보시면 지난주 거 한번 볼게요. 지난주 거. 지난주에는 설 연휴가 있었어요. 설 연휴에는 어쩔 수 없이 다 못합니다. 이거는 뭐 제 거 아니죠. 우리 가족들과 함께 해야 되기 때문에. 제 인생에서 가장 그 우선시 돼야 될 첫 번째는 가족이에요. 가족. 일도 물론 전 중요하지만 가족을 더 소중히 여깁니다. 두 번째는 제 일입니다. 일. 세 번째는 약간 성과물들이 좀 필요해요. 다른 말로 유튜브 구독자 혹은 책 쓰기, 이런 것들을 제 인생에서 3가지를 주로 많이 이제 집중을 하고 있습니다. 나머지는 거의 안 하다시피 합니다. 그래서 제가 인간관계 안 한다는 영상도 찍었죠. 자, 여기 보시면 이건 일단 없는 거고, 일주일 월요일에 시작했는데 이틀이 비었어요. 일주일에 7개를 해야 돼요. 어떻게 해야 될까요? 하루에 3개, 3개, 요 날은 강의가 있어가지고 못하니까 재롱 발표 있어요. 우리 애 재롱 발표에. 그래서 여기에 빨리 찍고 뭐 아침 저녁으로 시간 되면 편집한다. 그런 식으로 제가 전략을 짜서 일주일 목표를 스마트하게 다 적었죠. 개시 시간, 스타트. 이 시간에서 이 시간에 끝낸다. 오늘 걸로 볼까요? 오늘 걸로 보면 오늘 것도 9시 반에 시작해서 12시까지 끝낸다 했지만 조금 제가 실수상 늦어졌습니다. 그리고 여행 준비하다 보니까 조금 늦었어요. 아무튼 그래도 점심시간을 줄이는 거예요. 그러면 점심시간 줄이고 이렇게 하는 겁니다. 그리고 제가 개시 시간, 데드라인 요 2가지를 반드시 해라. 하루를 계획해라. 이거 계획 안 하면요, 목표가 안 움직인다니까요. 오늘 5시에 일어났어요. 일어나서 뭐 했는 줄 알아요? 어제 그저께 했는 거 이제 자막 작업을 안 하다가 자막 작업을 하기 시작했어요. 그래서 아침에 5시에 일어나서 애들 좀 하고 여행 준비 살짝 해놓고 편집했습니다. 이게 바로 방법인데요. 그리고 피드백 하셔야 돼요. 피드백. 정말 중요한데요. 내가 오늘 몇 점을 살았는지 체크리스트를 만들어야 됩니다. 체크리스트도 좋은데 점수화도 좋아요. 저는 예전에는 체크리스트를 썼어요. 이렇게 2016년도에 블로그 다 쓰자 해가지고 다 썼어요. 그러니까 1년 만에 방문자가 2배가 늘어났고요. 2017년에는 다 썼습니다. 이렇게요. 그리고 피드백 하셔야 돼요. 어제 같은 경우에도 여기 보시면 7점 좀 아쉬웠어요. 왜? 편집밖에 못했어요. 이게 원래 하나 찍어야 되는데 영상 자막 편집밖에 못했고요. 지난주는 진짜 알차게 살았습니다. 저도 제가 봐도 지난주는 너무 열심히 살았습니다. 유튜브 이때가 없었기 때문에 유튜브 3개 만들었고요. 하루에 여기 3개 다 만들었고요. 그 다음에 여기 하나 만들어서 총 7개 만들었어요. 7개 만들고 하루가 끝날 때마다 이날 제가 오랜만에 10점 줬습니다. 3개를 만들었거든요. 요 날은 왜 8점 줬냐면 마지막에 그 편집을 다 못했어요. 편집은 다 못했는데 그래도 꽤 잘했죠. 그걸 토요일날 시간 될 때마다 해가지고 자막 처리하고, 짬 시간은 무조건 자막 처리한다. 그리고 유튜브 기획한다. 요게 제 짬 시간 계획입니다. 그래서 앞뒤가 비어 있어도 늘 그것만 생각하는 거예요. 전주 한번 볼게요. 피드백. 전주는 여기는 뭐 강의 다녀왔고, 여기는 편집 못했고 뭐 많이 못했어요. 그리고 여기 그 약속이 있어가지고 선생님하고 약속이 있어서 못하고, 요때는 제가 쇼츠를 좀 만들어야 되겠다 해서 쇼츠 만들다 보니까 쇼츠가 오히려 더 시간이 많이 걸려요. 기획은 똑같이 하고 준비는 다 하는데 오히려 편집을 더 디테일하게 되니까 결국은 똑같더라고요. 그래서 그 다음 주엔 유튜브 많이 찍자, 쇼츠보다. 그렇게 전략을 좀 바꿨어요. 그래서 2주는 제가 8점으로 살았습니다. 그리고 결과치를 이렇게 적는 거예요. 그 전주는 제가 요 전주도 뭐 잘했죠. 그렇게 잘했고, 그 전주는 요때는 우리 아이가 방학이었어요. 유치원 방학이라 가지고 둘 다 못했고, 강의는 1개 했고 뭐 이렇게 했는데, 요거는 블로그, 짬 시간에 블로그 했죠. 강의는 2개 했고 유튜브는 1개밖에 못했어요. 그래서 조금 아쉬웠어요. 첫 주부터. 그래서 첫 주에 안 되겠다, 불 태워야 되겠다. 그 다음 주에 불 조금 지펴서 파이어 했어요. 오늘 말씀드린 이 방법을 다 통해 가지고 제가 매일매일을 살았어요. 그렇게 살다 보니까 강의도 열심히 했고요. 그리고 여기 보시면 글을 3,967개를 썼습니다. 1년에 대충 365일이라고 가정하에 전 10년 동안 썼죠. 10년 이상 썼죠. 그렇게 계속했더니 전국구 강사가 되었고 목표는 이루어졌어요. 이 목표를 또 바탕으로 뭘 했냐,
그때 쓴 글들을 책으로 출간을 했습니다. 이렇게요. 여기 보시면 총 11권이고 기타까지 합쳐서 기타는 여기 있네요. 합쳐서 12권의 책을 출간한 작가가 되었습니다. 그리고 또 제가 오늘 이렇게 하잖아요. 피드백 하는 거예요. 여러분 제가 이거 알려드리니까 갑갑하시죠? 너무 많이 알려드려서 그런 것 같아요. 근데 일단 목표가 없는 분들은 가장 작은 목표, 책 읽기부터 시작하시고 그리고 운동이나 아무거나 시작하는 작게 시작하십시오. 초보자들은. 근데 내가 목표를 어느 정도 이루고 계시다 하면 저처럼 한번 해보시고, 근데 저보다 더 열심히 하시는 분들 안 하셔. 저거 하면 안 돼요. 그분들 거 알아서 하세요. 그렇게 해서 목표를 시스템화 시켜 놓으면 저는 이제 별로 힘들지 않거든요. 왜냐하면 10년을 이 시스템대로 움직였기 때문에. 그렇다 보니까 성과가 나는 거예요. 그래서 결론, 목표가 없는 사람은 목표가 있는 사람들을 위해서 땡땡땡에 처해진다. 그건 뭐냐면 종신 노동형에 처해진다. 여러분, 누군가의 노예로 살아가시겠습니까? 아니면 내 인생의 주인으로 살아가시겠습니까? 이 목표를 알고 난 뒤부터 정말 그 목표들을 매일매일 상기했고, 눈에 보이는 곳에 만들었고, 스마트하게 만들었고, 그리고 이 스타트, 개시 시간과 데드라인으로 만들었고, 이걸 또 피드백했어요. 내가 스스로가 오늘은 몇 점, 오늘은 몇 점, 스스로가 몇 점씩 살고, 그렇게 하다 보면 또 내일이 또 보이거든요. 그리고 내일 스케줄은 오늘 저녁에 짜십시오. 주무시기 전에. 왜? 그래서 난 내일 이렇게 살 거라는 시뮬레이션을 여러 번 한번 돌려보시고 주무시면요, 잠재의 시간에서 내일을 준비를 할 겁니다. 그리고 아침에 눈이 잘 떠져요. 그게 바로 방법이었습니다. 아무튼 제가 오늘 목표에 대한 이야기 했는데요, 목표가 없으시는 분들 제가 파이팅 하라고 한번 만들어 봤고요, 목표가 있는데 자꾸 실패하시는 분들 꼭 한번 이루어 보시기 바랍니다. 저도 이 목표를 향해서 달려가겠고요, 10만 유튜브 크리에이터가 되기 위해선 여러분들의 힘이 필요합니다. 이 영상이 괜찮았다면 주위에 공유도 해주시고요, 그리고 좋아요와 구독하기도 꼭 부탁을 드리겠습니다. 당신의 꿈을 응원합니다. 지금까지 드림코치 이창현이었습니다.